యూట్యూబ్ చూస్తున్న వీక్షకులకు నమస్కారం. ఈ సీజన్లో చాలామంది దగ్గుతో బాధించబడుతుంటారు. ఋతువులు మారుతున్న సమయంలో వాతావరణం అనేది వేడి నుండి చల్లగా అలాగే తేమగా మారుతూ ఉంటుంది. అలాగే ఒక సీజన్ నుండి మరి ఒక సీజన్కు మారేటప్పుడు శరీరంలోని రక్షణ వ్యవస్థ అనేది త్వరగా మార్పులు చేసుకోక కొన్ని రకాల ఇన్ఫెక్షన్స్కు గురి కావడం వల్ల ఈ దగ్గు అనే సమస్య వస్తుంటుంది. ముఖ్యంగా సీజన్స్ అనేటివి మారినప్పుడు తేమతో కూడిన వాతావరణంలో బ్యాక్టీరియా అలాగే వైరల్ ఇన్ఫెక్షన్స్ అలాగే ఫంగల్ ఇన్ఫెక్షన్స్ వల్ల దగ్గు అనేది వస్తుంటుంది. ఈ దగ్గు అనేది కొన్ని సందర్భంలో పొడి దగ్గులా ఉంటుంది. అంటే ఎలాంటి తెమడ కానీ రాకుండా డ్రై కాఫ్ అనేది చాలా సందర్భంలో వస్తుంటుంది. ఈ కాఫ్ అనేది ఒక వారానికి మించి ఉన్నప్పుడు నిర్లక్ష్యం అనేది చేయకుండా వెంటనే డాక్టర్ని సంప్రదించి మందులు వాడుకోవాల్సి ఉంటుంది. ఈ దగ్గు అనేది మొదటగా డ్రై కాఫ్తో మొదలవుతుంది. ఈ డ్రై కాఫే కొద్ది రోజుల తర్వాత కఫంతో కూడి తెమడ అనేది వస్తూ ఉంటుంది. ఈ కాఫ్ వచ్చినప్పుడు జలుబు చేయడం అలాగే తుమ్ములు రావడం, ముక్కు నుండి నీళ్లు కారడం, గొంతు నొప్పి రావడం, వీటితో పాటు జ్వరం కూడా కొన్ని సందర్భంలో వస్తూ ఉంటుంది. ఇలా కాఫ్తో జ్వరం, దగ్గు, జలుబు అనేది సీజన్ మారుతున్న సందర్భంలో ఎక్కువగా వస్తుండట గమనించవచ్చును. ఈ బ్యాక్టీరియా మరియు వైరల్ ఇన్ఫెక్షన్స్ వల్ల ఇన్ఫెక్షన్ అనేది గొంతులో మొదలై అలాగే ఊపిరితిత్తుల్లోకి వ్యాపిస్తుంటుంది. ఇలా ఊపిరితిత్తులలో వచ్చిన ఇన్ఫెక్షన్స్ వల్ల కఫం అనేది ఎక్కువగా పేరుకుపోవడం జరుగుతుంది. ఈ కఫాన్ని బయటికి పంపే ప్రక్రియలో భాగంగానే దగ్గు అనేది ఎక్కువగా వస్తుంటుంది. ఇలా సీజన్ మారిన సందర్భంలో ఈ కాఫ్ అనేది ఎక్కువగా వస్తుంటుంది. ఇలా కాఫ్ వచ్చినప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, అలాగే కాఫ్ అనేది ఎటువంటి లక్షణాలను కలిగి ఉంటుంది, దీనికి ఏమేమి మందులు ఉన్నాయో ఇప్పుడు తెలుసుకునే ప్రయత్నం చేద్దాం. ఈ యొక్క దగ్గులో ప్రధాన లక్షణాలు చూసినట్లయితే ముఖ్యంగా దగ్గు అనేది పొడి దగ్గుతో మొదలై ఒక వారం అనంతరం తెమడతో కూడి పడుతూ ఉంటుంది. అలాగే రాత్రి వేళల్లో నిద్ర పట్టక చాలా ఇబ్బందిగా ఉంటుంది. పడుకుంటే కాఫ్ అనేది ఎక్కువ అవుతూ ఉంటుంది. అలాగే కొన్ని సందర్భంలో దగ్గుతున్నప్పుడు గొంతు చీరుకొని పోయి గొంతు బొంగురు కూడా పోతుంది. అలాగే మాట కూడా స్పష్టంగా రాక ఇబ్బందిగా మారుతుంటుంది. కొన్ని సందర్భంలో దగ్గుతున్నప్పుడు రక్తం కూడా పడుతూ ఉంటుంది. అలాగే ఈ దగ్గుతో పాటు తుమ్ములు, జలుబు, అలాగే ముక్కు నుండి నీరు కారడం, గొంతు నొప్పి ఇలాంటి కొన్ని ప్రధాన లక్షణాలను ఈ యొక్క దగ్గు సమస్యలో చూడవచ్చును. ఈ కాఫ్ అనేది వచ్చినప్పుడు కొన్ని ప్రికాషన్స్ తీసుకున్నట్టయితే ఈ యొక్క దగ్గు అనేది అంతగా వేధించదు. ముఖ్యంగా బయటికి వెళ్ళినప్పుడు మాస్క్ అనేది ధరించాలి. చల్లటి వాతావరణం అలాగే తేమతో కూడిన వాతావరణంలో వెళ్ళినప్పుడు విధిగా మాస్క్ అనేది పెట్టుకోవడం వల్ల ఈ కాఫ్ అనేది అంత తీవ్రంగా ఉండదు. అలాగే ఆల్కహాల్, స్మోకింగ్ అనేది అలవాటు ఉన్న వారు వీలైనంత వరకు త్వరగా మానివేయాలి. ఎక్కువగా స్వీట్స్ ఉన్న ఆహార పదార్థాలను తీసుకోవడం ఈ సమస్య ఉన్నప్పుడు చేయకూడదు. అలాగే ఈ సమస్య త్వరగా తగ్గడానికి బ్రీతింగ్ ఎక్సర్సైజ్ అనేది అలవాటు చేసుకోవాలి. వీలైనంత వరకు ప్రాణాయామం, యోగా, ప్రతినిత్యం కొద్దిసేపు వ్యాయామాన్ని చేసి అలవాటు చేసుకున్నట్లయితే ఇమ్యూనిటీ సిస్టమ్ అనేది మెరుగుపడి ఈ యొక్క చిన్న చిన్న సమస్యలు రాకుండా ఉంటాయి. అలాగే దగ్గు విపరీతంగా ఉన్నప్పుడు పడుకొని ఉండకుండా ఉన్న స్థితిలో ఉండటం అనేది చాలా వరకు శ్రేయస్కరం. చిన్నపిల్లలను దగ్గు వచ్చినప్పుడు వెల్లెలకల అనేది పడుకోబెట్టకూడదు. వీలైనంత వరకు సైడ్స్ పడుకోబెట్టడం లేదా ఉన్న స్థితిలో పడుకోబెట్టాలి.
ఇలా చేయడం వల్ల కఫం అనేది గొంతులో తట్టుకోకుండా ఉంటుంది, శ్వాస కూడా ఫ్రీగా ఆడుతుంది. ఇలా కొన్ని జాగ్రత్తలు తీసుకుంటూ మందులు కనుక వాడుకున్నట్లయితే ఈ సమస్యను త్వరగా అధిగమించవచ్చును. ఈ సమస్యకు హోమియో వైద్యంలో చాలా రకాల మంచి మందులు ఉన్నాయి. ఈ మందులను మానసిక లక్షణాలు, వ్యక్తి శారీరక లక్షణాలను, అలాగే అలవాట్లను దృష్టిలో ఉంచుకొని ఎంపిక చేసుకోవడం జరుగుతుంటుంది. ఇలా ఎంపిక చేసుకున్న మందులను వాడినప్పుడు ఈ సమస్య అనేది త్వరగా తగ్గుముఖం పడుతుంది. హోమియోపతి వైద్యంలో దగ్గుకు మందులు చూసినట్లయితే మొదటగా ఎకోనైట్ అనే మందును పరిశీలించినట్లయితే వీరికి చల్లగాలిలో తిరగటం వల్ల దగ్గు అనేది వస్తూ ఉంటుంది. ఈ దగ్గు కూడా చెమడ లేకుండా పొడి దగ్గులాగా వస్తుంటుంది. వీరు దగ్గు భరించలేకుండా ఉండి మంచం మీద వెల్లకిలా పడుకోలేక ఇబ్బంది పడతారు. ఇలాంటి సందర్భంలో వీరికి 3-4 దిండ్లు వేసి ఎత్తుగా పడుకోబెట్టాలనే స్థితిలో ఉంటారు. అలాగే విపరీతమైన దాహం ఉంటుంది. ఎప్పుడు వీరు చల్లటి పానీయాలు కోరడం అనేది ఈ మందులో ప్రత్యేక లక్షణం. అలాగే వీరి మానసిక స్థాయిని చూసినట్లయితే ఎప్పటికీ టెన్షన్గా భయంతో ఉంటారు. ఇలాంటి లక్షణాలు ఉన్న వారికి ఈ ఎకోనైట్ అనే మందును వాడుకొని ఈ యొక్క దగ్గును తగ్గించుకోవచ్చు. అలాగే మరి యొక్క మందు ఇపికాక్. వీరు రాత్రిళ్ళు దగ్గు ఎక్కువై బాధపడుతుంటారు. ఛాతిలో గురుగురు శబ్దాలు అనేటివి వస్తుంటాయి. అలాగే వీరికి వాంతులు, వికారం ఉంటాయి. వాంతి చేసుకున్న తర్వాత ఇంకా వికారం ఉన్నట్లుగానే అనిపిస్తుంటుంది. వాంతి అయిన తర్వాత కూడా మరలా వాంతికి వచ్చినట్లుగా అనిపించడం అనేది ఈ మందులో గమనించదగిన లక్షణం. అలాగే వీరికి ముక్కులో దురదగా ఉంటుంది. ఈ దురద వల్ల తుమ్ములు ఎక్కువగా వస్తుంటాయి. అలాగే వీరు సాధారణంగా నీళ్ళు అనేది తక్కువ తాగుతుంటారు. ఇటువంటి లక్షణాలు ఉండి దగ్గుతో ఇబ్బంది పడేవారికి ఇపికాక్ అనే మందు వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. అలాగే మరి ఒక మందు ఎపార్సల్ఫ్. గొంతులో తీవ్రమైన ఇన్ఫెక్షన్స్ ఉండి ఏదో పుల్ల గొంతులో అడ్డుపడినట్లుగా అనిపిస్తుంటుంది. గొంతు నొప్పి తీవ్రంగా ఉంటుంది. అలాగే ఊపిరితిత్తులలో నిమ్మ ఉన్నట్లుగా పిల్లి కూతలు అనేటివి వస్తుంటాయి. వీరికి దగ్గుతో పాటుగా జ్వరం అనేది వస్తుండట గమనించవచ్చును. అలాగే వీరు చల్లటి వాతావరణానికి సెన్సిటివ్గా ఉంటారు. ఏమాత్రం వాతావరణం అనేది మార్పు చెందినా కూడా వీరికి బాధలు అనేటివి ఎక్కువ అవుతుంటాయి. ఇలాంటి సందర్భంలో ఈ ఎపార్సల్ఫ్ అనే మందును వాడుకొని దగ్గుకు ఉపశమనాన్ని పొందవచ్చును. అలాగే మరి యొక్క మందు స్పాంజియా. వీరికి దగ్గు అనేది గొంతుకు చీరకపోతున్నట్లుగా అనిపిస్తుంటుంది. అలాగే దగ్గు కూడా కంగుమని వస్తుంటుంది. వీరికి తీవ్రంగా దగ్గడం వల్ల గొంతు కూడా బొంగురుపోతుంది. మాట స్పష్టతను కోల్పోయి ఇబ్బంది పడుతుంటారు. ఇలాంటి లక్షణాలు ఉన్నప్పుడు ఈ స్పాంజియా అనే మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. అలాగే మరి యొక్క మందు ఆర్సెనికం ఆల్బమ్. వీరికి దగ్గు అనేది మధ్యరాత్రి అలాగే పగలపూట ఎక్కువ అవుతుంటుంది. కూర్చుంటే వీరికి హాయిగా ఉంటుంది. పడుకుంటే దగ్గు అనేది ఎక్కువ అవుతుంటుంది. అలాగే ఏదైనా నీరు తాగినప్పుడు దగ్గు అనేది ఇంకా ఎక్కువగా వస్తూ ఉంటుంది. వీరికి కొన్ని సందర్భంలో తెమడలో రక్తం కూడా పడుతుంటుంది. వీరు మానసిక స్థాయిలో తీవ్రమైన ఆందోళన పడిపోతుంటారు. ఒకచోట కుదురుగా కూర్చోలేరు. అలాగే ఏదో ఒకటి తీవ్రంగా ఆలోచిస్తూ ఎప్పటికీ టెన్షన్గా ఫీల్ అవుతుంటారు. ఇలాంటి లక్షణాలు కలిగి ఉండి దగ్గు ఉన్న సందర్భంలో ఈ ఆర్సెనికం ఆల్బమ్ అనే మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. అలాగే మరి యొక్క మందు
స్టిక్టా పల్మనోరియా. వీరికి దగ్గు అనేది ఎడతెరిపి లేకుండా వస్తుంటుంది. మాట్లాడినా కూడా గొంతులో జిలలాగా అనిపించి తీవ్రంగా దగ్గుతుంటారు. అలాగే గాలి గట్టిగా పీల్చినప్పుడల్లా కూడా దగ్గు వస్తుంటుంది. ఈ దగ్గు వల్ల వీరు నిద్ర కూడా సరిగా పోలేరు. ఇలా ఎడతెరిపి లేకుండా వచ్చే దగ్గుకు ఈ స్టిక్టా పల్మనరీ అనే మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. ఈ మందులే కాకుండా బ్రయోనియా, బెలడోనా, రస్టాక్స్, డల్కమేరా, పలస్టిల్లా, ఫాస్ఫరస్, సల్ఫర్ వంటి కొన్ని మందులను లక్షణాలను అనుసరించి వాడుకున్నట్లయితే ఈ యొక్క దగ్గు నుండి ఉపశమనం అనేది లభిస్తుంది. ఇలా చాలా రకాల మందులు హోమియో వైద్యంలో ఉంటాయి. ఏదైతే మందును ఎంపిక చేసుకుంటామో ఆ మందును 200 పొటెన్సీలో వారంలో ఒకరోజు ఉదయం సాయంత్రం 1 డోసు చొప్పున వాడుకోవాల్సి ఉంటుంది. సమస్య కనుక తీవ్రంగా ఉన్నట్లయితే వారంలో మొదటి 3 రోజులు ఉదయం సాయంత్రం 1 డోసు చొప్పున వాడుకోవాల్సి ఉంటుంది. ఇలా సుమారు ఒక 2 వారాల పాటు వాడినట్లయితే ఈ సమస్య అనేది చాలా వరకు తగ్గుముఖం పడుతుంది. ఒకవేళ తగ్గకుండా మరీ వేధిస్తున్నట్లయితే దగ్గరలో ఉన్న డాక్టర్ను సంప్రదించి సలహా మేరకు మందులు వాడుకోవాల్సి ఉంటుంది. ఇలా కొన్ని చిన్న చిన్న జాగ్రత్తలు తీసుకుంటూ మందులను వాడుకున్నట్లయితే ఈ సమస్యను అధిగమించవచ్చును. మరి ఒక ఆరోగ్య సమస్య గురించి వచ్చే ఎపిసోడ్లో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.